안녕하세요 여러분, 차박신입니다. 제가 오랜만에 조정경기장에 왔습니다. 오늘 제가 조정경기장에 온 이유는 제 카니발 캠핑카를 소개하기 위해서 왔습니다. 카니발 캠핑카 이미 아는데 무슨 소개지? 라고 생각을 하실 텐데, 가만히 생각해 보니까 제가 제 카니발 캠핑카를 아주 제대로 리뷰를 한 적이 없더라고요. 그리고 몇 달 뒤면 제 카니발 캠핑카를 개조한 지 벌써 1년이 다 돼가요. 그동안 많은 설비들을 넣으면서 캠핑카를 업그레이드를 했잖아요. 1년 동안 어떤 변화가 있었는지. 그리고 요즘에 보면 스타렉스나 카니발로 세미 캠핑카를 개조를 하시려는 분들이 굉장히 많아요. 그런 분들에게 아주 조금이나마 도움이 되고자 제 카니발 캠핑카를 이렇게 가지고 왔습니다. 제 카니발 캠핑카는 18만 킬로를 탄 2007년식 그랜드 카니발 LPG 11인승을 중고차로 450만원에 사가지고 개조를 시작을 했고요. 지금 계기판을 보면 보시는 것처럼 아직도 18만 4,800km 밖에 안 됩니다. 제가 그때 사던 당시에 했던 얘기 혹시 기억하시나요? 캠핑카 개조는 꼭 신차가 아니고 중고차여도 괜찮을 것 같다. 물론 하자가 없다면, 어차피 한 달에 캠핑을 많이 가봐야 한 4번 정도 갈 거고, 그러면 1년에 한 50회 정도, 그것도 매주에 갔을 때 이야기고 매주 못 가잖아요 사실. 그렇게 따지면 한 1년에 30회 정도 운행을 할 건데 18만 킬로여도 금방 퍼지거나 하진 않을 거다. 어차피 횟수가 적을 테니. 그런 얘기 했던 것처럼 1년에 4,000km 밖에 운행을 안 했습니다. 제가 그래서 싼 중고차로 캠핑카, 세미 캠핑카를 개조하는 거를 추천드립니다. 그리고 제가 LPG 차량을 산 이유가 있습니다. 디젤 차량을 사게 되면, 요즘 디젤 차량 어떤가요? 5등급 넘으면 수도권이나 경기도권 들어오지도 못하죠. DPF라고 하는 매연저감 장치를 달아야 됩니다. 근데 제가 산 그랜드 카니발 같은 경우에 2007년식이에요. 매연저감 장치를 달지 않으면 5등급 뜹니다. 그래서 DPF를 달아야 되는데 LPG 차라면 그런 제한에서 벗어날 수 있겠다. 그래서 LPG 차량을 굳이 구매했습니다. 일단 LPG 차량의 장점은 디젤이나 경유차에 비해서 매연이 적고 정말 조용합니다. 제가 시동을 한번 걸어볼게요. 얼마나 조용한지 한번 들어보시죠. 자, 시동을 걸었습니다. 지금 시동을 걸어서 엔진이 공회전 되고 있는 상황인데 소리 한번 들어보세요. 저는 LPG 차량이 조용할 줄은 몰랐거든요. 이렇게 가까이 가야만이 들릴 정도로 굉장한 저소음이더라고요. 그리고 제가 굳이 스타렉스를 아니고 카니발로 산 이유, 보시면 알겠지만 스타렉스만큼 정고가 높지가 않아요. 그래서 그런지 운전할 때 되게 편합니다. 주행감이 거의 세단급입니다. 그래서 저는 이 베이스 차량으로 2007년식 카니발 LPG를 선택한 거에 대해서는 지금까지 아직 후회가 한 번도 없습니다. 1년 가까이 운행하면서 차에 문제도 없었고 불만족이 하나도 없어요. 하나도 없는데, 아무래도 2007년식 카니발이다 보니 스마트 크루즈 컨트롤이 없어서 장거리 운행을 하면 조금 피곤해요. 반자율 주행이 안 되니까. 그거는 조금 아쉽기는 한데, 그거 말고는 문제점도 없고 불편함도 없는 그런 베이스 카입니다. 자, 그러면 이제 캠핑카에 제가 설치한 것들 하나하나 설명을 드리겠습니다. 일단 제일 먼저 설명드릴 게 어닝입니다. 어닝. 예전에 니로에 달았던 캠퍼 리더 어닝을 제가 카니발 캠핑카로 옮겨왔죠. 요 어닝은 캠퍼 리더라는 곳에서 나온 캠퍼 리더 어닝입니다. 가로 길이 3m고요. 어닝을 쫙 펼쳤을 때 길이는 한 2.5m 정도 되는 그런 어닝입니다. 보통 툴레 같은 경우에는 이 정도 길이의 어닝이면 거의 한 120만원, 130만원 정도 합니다. 근데 이 캠퍼 리더 어닝 같은 경우에는 국산 제품이고 75만원 밖에 하지 않아요. 이렇게 어닝을 달기 위해서는 가로바를 설치를 해야 됩니다. 제가 샀던 가로바는 고토에서 나온 가로바였고요. 이 고토 가로바가 25만원 정도 해요. 제가 샀던 그랜드 카니발 같은 경우에는 루프렉이 없어서 가로바를 달 수 있는 방법이 이렇게 2열 문틈 사이로 달 수밖에 없더라고요. 그래서 고토 가로바를 사게 되었고, 만약에 여러분이 카니발이나 스타렉스로 캠핑카를 개조하실 계획이라고 하면 루프렉이 꼭 있는 제품을 사시는 거를 추천드려요. 자, 그러면 어닝을 한번 제가 펼쳐볼게요. 짜잔! 이런 형태의 하드 케이스 방식의 캠퍼 리더 어닝입니다. 그러면 이제 캠핑카 개조는 어떻게 했는지 또 보여드리겠습니다.
이렇게 쫙 열면 아우, 요렇게 개조가 되었습니다. 캠핑카 개조는 레츠고 캠핑카에서 했어요. 요 마루랑 가죽으로 된 요 침상, 그리고 사이드 테이블 겸 수납장, 요렇게까지 개조를 하고 구조 변경하고 각종 서류 작업, 뭐 세금 다 포함해서 350만원대로 진행을 했어요. 카니발이기 때문에 실내 전고가 그렇게 높지가 않잖아요. 그래서 침상을 최대한 낮게 해달라고 했어요. 침상 아래는 다른 여타 캠핑카처럼 수납장이 있습니다. 그리고 여기 보면 확장 발판 있죠. 이렇게 확장 발판을 세우면 조금 더 길게 침상을 사용할 수 있는 구조로 개조를 했습니다. 원래 싱크대나 기타 전기장치 이런 옵션들도 있었는데 영상 촬영을 하면서 하나씩 제 손으로 이제 개조를 하고 싶어가지고 딱 기본적인 것만 진행을 했습니다. 실내 크기가 얼마만큼 나오는지 아마 궁금하실 텐데요. 줄자로 줄자를 캤을 때 침상 길이 확장 발판을 펴지 않았을 때 160cm 나오는 거 보이시죠? 확장 발판을 이렇게 폈을 때는 173cm 나오는 거 보이시죠? 차박신 키 181로 왔는데 어떻게 자지? 살짝 대각선으로 잡니다. 그리고 전고 궁금하시죠? 전고 이렇게 재보면 정확하게 90cm가 나옵니다. 정확하게. 마루 기준에서는 얼마나 나오는지 한번 보겠습니다. 마루 기준에서는 120cm가 나옵니다. 침상 기준에서는 실내 전고가 90cm, 마루 기준에서는 실내 전고가 120cm 나옵니다. 그리고 제가 그 다음으로 했던 작업이 허니콤 블라인드를 설치를 했습니다. 이 외부로부터 프라이버시도 침해를 받지 말아야 되고 방한 효과랑 방열 효과도 필요할 것 같아서 블라인드를 설치를 했습니다. 가격은 그랜드 카니발 기준으로 399,900원입니다. 설치비까지 포함하면 한 40만원대가 되겠죠. 이렇게 닫을 수 있습니다. 다른 건 몰라도 블라인드는 꼭 설치하세요. 방한 효과가 막 그렇게 크지는 않은데 외부와 완전히 차단이 되니까 뭔 짓을 해도 밖에서 모르더라고요. 그 다음으로 이제 캠핑카에 필요한 게 뭘까요? 실내 등이 필요하죠. 이마트 전기 코너에 가면 3개의 9,900원짜리 등이 있어요. 요 아이를 이렇게 돌려서 이렇게 보면 AAA 건전지 3개를 넣어가지고 이렇게 할 수 있는 요 실내등, 요거를 달았습니다. 양면 테이프로 하니까 금방 떨어져서 열어서 이렇게 보면 천장에 박았습니다. 나사못을. 또 이게 중고차의 매력 아닙니까? 막 구멍을 뚫어도 부담스럽지 않은. 참고로 이 전구에 나사 넣는 이 구멍은 만들어져 있어요. 이미. 해서 총 6개의 요 실내등을 달았고요. 이것만으로도 또 부족하겠더라고요. 자체 배터리를 가지고 있는 요 바 타입의 노마드에서 나온 요 막대 랜턴을 켜면 여기서도 랜턴이 나오고 한 번 더 누르면 형광등처럼 쓸 수 있는 랜턴이에요. 요 랜턴이 이미 제가 2개나 가지고 있어서 심지어 그리고 이 막대 랜턴이 여기에 자석이 달려 있어요. 이거를 형광등처럼 천장에 달 수 있으면 좋겠다 라고 해서 고민을 하다가 천장에 이렇게 철판을 박아가지고 이 랜턴을 이렇게 붙일 수 있는 형태로 등을 추가를 했습니다. 이렇게 색깔도 바꿀 수 있어요. 요 쇠판은 고민을 많이 했었는데 일반 수납장 같은 데 보면 요 철판 기본적으로 나사못 2개 박을 수 있게 이렇게 구멍이 뚫려 있거든요. 요 세트로 사서 요것만 떼가지고 여기 단 거예요. 실내등은 이렇게 어떻게든 전기가 없이 했는데 어쨌든 제가 TV나 전자레인지 이런 걸 이용하기 위해서는 파워뱅크가 필요했어요. 휴대용 파워뱅크를 쓸까 고민을 하다가 공간의 문제도 있고 충전의 문제도 있어서 시동용 인산철 파워뱅크를 샀습니다. 짠! 보시면 이렇게 GSP에서 나온 120A짜리 시동용 인산철 배터리를 구매를 했고요. 아지트 샵이라는 샵에서 구매하고 설치까지 했습니다. 다 포함해서 한 170만원 정도에 설치를 했고요. 이런 데서 설치를 하면 좋은 점이 인버터로 가는 배선 작업도 해주시고 DC 전기 쓸 수 있는 배선 작업도 해주시고 여기 가운데다가 퓨즈 설치까지도 해줘서 되게 안전하게 사용할 수 있게 이렇게 설치를 해주시더라고요. 인버터 전원을 켜고 끄는 그런 장비까지 해줘요. 이 시동용 인산철 배터리를 파워뱅크로 쓰면 가장 좋은 점이 충전이에요. 충전. 휴대용 파워뱅크 전력을 다 썼을 때 충전을 하려면 한전을 꽂던가 아니면 시가잭으로 꽂아야 돼요. 그리고 그게 충전 속도가 그렇게 빠르지가 않아요. 하지만 이 시동용 배터리를 파워뱅크로 이렇게 바꾸잖아요. 차에 시동을 거는 순간 차에 있는 발전기가 인산철 시동용 배터리 충전을 시켜요. 배터리가 요 본네트에 들어가 있으니까 캠핑카 내에 자리를 차지할 일이 없어요. 그래서 자리도 되게 널널하게 쓸 수가 있고 그런 장점이 있어서 이 시동용 인산철 배터리를 이렇게 바꿔 꼈습니다.
배선 작업을 통해서 GSP 2000W짜리 인버터가 여기에 있고, 캠핑카 안에서 220V도 DC 멀티탭도 마음대로 쓸 수 있습니다. 그리고 이렇게 앱으로 배터리 사용량, 남은 배터리 용량, 이런 배터리의 상태를 블루투스로 연결을 해서 이렇게 앱으로 확인할 수가 있어요. 그 다음은 제 캠핑카의 주방 시설을 보여드리도록 하겠습니다. 첫 번째로 제가 니로로 차박할 때부터 들고 다녔던 캠핑용 냉장고예요. 알피쿨 K25라는 캠핑용 냉장고고, 이마트에서 19만원대로 파는 보급용이고요. 보급용 대비 성능도 굉장히 좋습니다. 제 예전 영상 보시면 아시겠지만 원래 이 친구를 이 거실 쪽에다가 이렇게 놓고 썼어요. 근데 자리가 점점 부족하더라고요, 살림이 늘면서. 그래서 콘솔 테이블을 떼버리고 팔걸이도 다 뗐습니다. 그래서 되게 흉측한 모습으로 남아있는데 알피쿨 K25 캠핑용 냉장고를 가운데 넣었습니다. 이 친구는 DC로 동작이 되기 때문에 전원을 이렇게 연결하고 DC 멀티탭에다가 이렇게 꽂으면 냉장고를 켤 수가 있어요. 전기 소모량이 그렇게 크지가 않아요. 50W 이내라서 캠핑하는 내내 냉장고를 켜놓고 다녀도 그렇게 큰 문제는 없습니다. 그 다음에 제가 10월 달에 고카프에 갔다가 우드락 모니 캠핑용 접이식 싱크대를 치수 조정을 해가지고 캠핑카에다가 이렇게 설치를 했습니다. 저는 부스에서 샀기 때문에 할인가로 23만원에 구매를 했고요. 네이버 스마트 스토어에서도 지금 한 23만원대로 팔고 있더라고요. 수전이 있고 싱크볼이 있고 이렇게 워터 디스펜서를 이용해가지고 간편하게 캠핑카 싱크대를 만들어서 쓰고 있습니다. 개조업체에서 만드는 수전 같은 경우에 전기 시스템이 꼭 있어야지 수전이 되기 때문에 하면 또 돈이 너무 많이 드니까 수전이 없이 다니다가 우드락 모닉 제품을 보고 바로 구매를 했습니다. 이 디스펜서 같은 경우에는 휴대용이에요. 자체 배터리가 있습니다. 충전식이라서 굳이 전기 설비가 없어도, 지금 여기 보면 USB-C로 제가 이렇게 충전해 놓은 거 보이시죠? 전기 없이 이렇게 휴대용으로 물을 이렇게 받아서 쓸 수 있는 그런 아이예요. 사실 제가 조리기구도 되게 많은데 제 캠핑카에는 전자레인지도 있습니다. 전자레인지는 보통 220V 쓰죠. 멀티탭에 이렇게 꽂고 인버터 이렇게 하면 인버터가 켜지고, 그러면 여기 멀티탭에 이제 전원이 온 걸 볼 수가 있죠. 제가 마침 점심을 안 먹어서 간단하게 뭐 하나 해 먹으려고 가지고 왔어요. 전자레인지 이렇게. 네, 제 캠핑카는 전자레인지도 돌릴 수 있습니다. 야, 이 정도면 거의 모터홈 수준 아닌가요? 이거 김 모락모락 나는 거 보이세요? 요즘에 간편식이랑 밀키트 진짜 많이 나오잖아요. 이렇게 전자레인지가 있으면 순식간에 밥을 먹었으니 커피 한잔 해야죠. 제 캠핑카에는 캡슐 머신 있는 거 아시는 분은 아시죠? 12 캡슐 머신입니다. 일단 물을 넣어야겠죠? 여기 수저통에다가 물 넣어야 되고, 저는 이제 수전이 있으니까 이렇게 해서 네, 이 정도면 될 것 같아요. 하고 캡슐 머신을 넣고 이렇게 전원을 켜고요. 네, 캡슐 이렇게 아예 통으로 사놓고 있습니다. 이렇게 놓고, 일단 저는 에스프레소로 한번 빼고 아메리카노 하면 저는 딱 농도가 맞더라고요. 완료. 와, 여러분 크레마 보세요. 자, 이제 밥도 다 먹었고 커피도 다 마셨습니다. 근데 지금 음식을 했더니 캠핑카 안에 냄새가 그득해요. 보통 일반 차량이라고 하면 창문을 열어서 환기를 시키는 방법도 있겠지만, 또는 캠핑카 같은 경우에는 여기 천장에다가 맥스팬을 달아서 이렇게 환기를 시키겠죠. 하지만 저는 실내 전고가 낮아요. 맥스팬을 달기가 좀 애매하더라고요. 천장을 뚫어야 되는 이슈도 있고, 그래서 저는 맥스팬을 달지는 않았어요. 저는 요 스너그 창문형 환풍기를 쓰고 있었어요. 원래 가정용인데 창문에 달면 딱 맞겠더라고요. 이렇게 하면 바깥 바람도 최대한 적게 들어오고, 이렇게 키면, 네, 지금은 1단계고요 25%, 50%, 100% 이런 식으로 환풍을 시키는 창문형 환풍기입니다. 한번 꺼볼게요. 이렇게 꺼면 지금은 외부 창이 완전히 닫힌 상황이에요. 그래서 안 보이죠? 근데 키면 네, 이렇게 외부가 열려요. 네, 이런 방식입니다. 스너그 환풍기 같은 경우에도 이렇게 앱이 있어요. 500에서 1000을 유지한다 라고 하면 거기에 맞춰서 자동으로 돌아갑니다.
그리고 타이머를 이용해서 몇 시간에 한 번씩 이렇게 돌아가게 할 수도 있고. 그리고 이 CO2 모드로 만들어 놓으면 여기에 아까는 풍속이 보였었잖아요. 근데 풍속이 아니라 이산화탄소 현재 농도가 보입니다. 이제 TV를 볼까요? 제가 TV를 정말 좋아해서 TV는 정말 큰 걸 샀고요. 이 TV는 루컴즈에서 나온 32인치 LED 스마트 TV입니다. 기본적으로 안드로이드 OS가 TV 안에 깔려 있기 때문에 넷플릭스, 유튜브가 인터넷 연결만 되면 그냥 됩니다. 저는 보통 제 핸드폰을 테더링해서 쓰고요. TV보다는 사실 거치대가 더 궁금하실 텐데요. 거치대 굉장히 고민이 많았습니다. 일단 천정에 거치할 수 있는 천정형 거치대도 있었고, 사이드로 이렇게 달 수 있는 벽면형 거치대도 있었는데요. 천정형이나 벽면형 같은 경우에는 이 TV 크기가 크면 거치가 안 될 것 같은 거예요. 그래서 고민을 하다가 아이비즈 21이라는 곳에서 운전석과 조수석에 이렇게 고정할 수 있는 양손형 헤드레스트 거치대를 샀습니다. 대략 가격은 13만원대입니다. 와, 이거 튼튼하냐? 이거 계속 이렇게 하고 다닐 수 있냐? 저도 처음에 걱정이 많아서 빼가지고 이동하고 다니다가 차박지에 도착하면 이렇게 거치하고 이렇게 쓰려고 처음에는 샀는데, TV를 이렇게 거치해가지고 다녀보니까 과속방지 턱을 넘어도 전혀 흔들림이 없어요. 그만큼 되게 튼튼하고요. 굉장히 안정적입니다. 근데 처음에 설치할 때 설치를 잘 해야 돼요. 잘 설치를 하면 이렇게 거치한 채로 이동해도 전혀 흔들림 없고 굉장히 안정적입니다. 아이비즈 21의 이 헤드레스트 거치대 추천드립니다. 이제 마지막으로 난방기기는 어떻게 쓰고 있는지 되게 궁금하실 텐데요. 레츠고 캠핑카에서 처음 개조를 할 때 무시동 히터를 설치를 하려면 전기 설비가 같이 돼야 돼서 무시동 히터를 설치를 하지 않았습니다. 그래서 제가 동계 때마다 여러 방식으로 동계 차박하는 방법에 대해서 많이 이야기를 드리는데, 결론적으로 저는 요즘에는 이것만 씁니다. 이와타니 가스 페니터입니다. 부탄가스를 사용하고요. 전기를 전혀 사용하지 않습니다. 부탄가스 하나에 보통 한 2시간 반 정도 가량 사용이 가능합니다. 전기 대신에 이 열 전도판에 열이 이렇게 올라오면 자연스럽게 그 열을 전기로 바꿔서 팬이 돌아서 페니터 역할을 하는 에코팬 원리예요. 가격대는 대략 27만원 정도 되고요. 저는 Q10이라는 곳에서 구매를 했어요. 가스 페니터를 캠핑카 내에서 사용한다는 점이 아무래도 걱정이 되는 부분이 있고, 실제로 이 이와타니 페니터를 딱 키면 부탄가스 냄새가 초반에 조금 나요. 환기 무조건 필요하고요. 그래서 혹시나 무슨 문제가 생길 수도 있으니까 자기 전에는 끄고 잡니다. 그런 걱정되는 부분이 있기는 하지만 이와타니 페니터는 외부의 누군가에게는 피해를 줄 일이 없잖아요. 그런 부분에서도 좋고, 제 카니발 캠핑카에 쓰면 딱 좋습니다. 5분도 되기 전에 카니발 캠핑카 전체가 후끈후끈거려요. 크기도 그렇게 크지도 않고 굉장히 간편해서 매우 좋은 이와타니 가스 페니터입니다. 이제 마지막 아이템입니다. 코타츠입니다. 코타츠 G라이프에서 나온 코타츠고요. 동계 차박 때 이와타니 페니터 말고는 답이 없었는데, G라이프 코타츠를 쓰고부터는 동계 차박할 때 이와타니 페니터를 안 틀어도 너무 괜찮아요. 여기 아래에서 전기 페니터가 이렇게 돌아가고 있어서 너무 따뜻해요. 가격은 17만원대고 전용 이불까지 산다면 24만원대입니다. 근데 전용 이불 안 사고 집에 있던 그냥 담요나 조금 큰 이불을 써도 무관해요. 다리 밑은 너무 따뜻하고, 그리고 요 밖은 선선한 이런 노천탕 같은 기분을 느낄 수 있습니다. 그런 장점이 있는 또 감성 동계 차박템 코타츠는 최고인 것 같습니다. 코타츠를 마지막으로 내 캠핑카를 소개합니다. 카니발 캠핑카 소개를 마치도록 하겠습니다. 확실히 1년 전과 비교했을 때 상당한 차이가 있죠. 파워뱅크도 시동용 인산철 배터리로 바꿨고, 캠핑카에 수전도 생겼고, 캠핑용 냉장고도 콘솔 박스 아래로 넣어가지고 공간도 되게 넓어졌고, 코타츠 같은 신박한 난방기기도 있고 많은 변화가 있었던 것 같아요. 저는 개인적으로 굉장히 만족해요. 물론 카니발이기 때문에 실내 정보가 살짝 낮은 거는 좀 아쉽기는 하지만 그거를 제외하고는 너무 편하고 너무 좋습니다. 카니발 캠핑카를 개조한 지 1년이 돼서 여러분에게 그동안 어떤 변화가 있었는지 이렇게 영상을 촬영하게 되었고요. 긴 시간 동안 보시느라 고생 많으셨습니다. 카니발 또는 스타렉스로 캠핑카를 개조하시거나 또는 카니발 캠핑카를 고려하시는 분들에게 조금이나마 참고가 되셨길 바랍니다. 그럼 전 이제 집으로 가보도록 하겠습니다. 다음에 또 차박 영상이나 또 재밌는 리뷰 영상으로 만나 뵙도록 하겠습니다. 여러분, 저 가볼게요. 안녕.